두부가 나는 못 알아. 아예 무관심인데 정훈이가 오니까 관심 있네. 뭐 저 끈 걸렸다. 응? 불러봐. 오라고 해봐. 와, 올라, 두 불러. 오. 두부야 일로 와봐. 손 닦아, 손. 아니 안 만져. 두부야 일로 와. 안 오잖아. 두부야 아무 관심 없다니까 지금. 내가 누군지 몰라. 두부야 관심이 없어. 여기 두부 한번 봐봐 여기. 누구야? 누구야? 너 닿는다니까 너한테 현우입니다. 좋아하지. 나 알지. 같이 그래도 동거를 좀 하는 상황인데. 며칠 살았냐? 3일. 이제 오늘이 3일 차지. 귀엽네. 냄새 안 나? 안 나. 온다. 내가 닦아. 오, 왔다. 오, 두부. 큰아빠한테 와봐. 애교 부리네. 호기심 많네. 발냄새 발 빠는데? 안 돼. 일로 와. 나 이게 깨무냐? 일로 와. 얘 깨면, 애기라 그래. 이게 이를 가는 친구. 아, 이가 간지러워지. 야, 그 사이에 통통해졌다. 사진을 봤을 때보다. 잘 먹였어. 먹는 게 또 많이 안 먹는 딱 3번. 두부야, 일로 와. 두부. 물 마시네. 물 마시면 몸싸잖아. 거기서 우리는 잘 따잖아. 안에서. 지가 딱 그거 가려? 가리잖아, 이렇게 봐. 교육 초반에 받은 거네. 거기서. 아니야, 이게 울타리 안에서 그래 나오면 지가 안에 따. 아. 근데 이제 계속 여기서 습관을 시켜야 돼. 밥도 잘 먹네. 잘 먹어. 다리 아직 어색하네. 뒤뚱뒤뚱거리네. 두부야. 두부 여기 봐봐. 두부야. 밥, 야, 너오니까 밥 먹는다. 아, 너오니까 밥 먹어. 자, 이거 봐. 두부. 이거 뭐야? 두부 여기 봐봐. 얘 왜 눈물 자국 이렇게 많아? 뭐야? 눈물 자국 왜 있어? 아? 눈물 자국. 닦아줘야지. 내가 닦아줘. 혼자 울었어? 두부 왜 울었어? 애기들은 두부. 나와. 두부야. 두부. 노래소리 지린다. 야, 훨씬 깎여졌네. 집이 넓어졌네. 두부 오는 뒤로. 이게 맞아. 이렇게 넓게 써. 넓잖아, 집이. 그거 운동기구 못 따온 게. 어디? 그거 운동기구. 와나? 취소했어? 없어. 같이 뒀어. 아, 그래? 잘했다. 애 때문에. 그래, 잘했어. 이게 맞아. 이렇게 살아. 넓게 살아.